আমার ফুড়ি দিত নায়, মরবার সময় মনে অয় মনটা চাইলে ফুড়ি দেখিয়া মরতা নায় রে। কিতা কইলায় আম্মা? তুমার মুখে মুখে তর্ক করে বিয়াদবর ফুড়ি বান্দি, এবার তোর কিতা তুতো। আমার কুন্তাও নাই। আমার বাবারে কিতা দেখতে পারবো না, আমার বড় ভাই আইয়া। আচ্ছা, তুই যা, গিয়া তুই সুন্দর করি বুঝাই। জি না, এক পাও আগুয়াইতে পারতে না। আমার মনে কইয়া গেছে তুই যেতা পারলা না। ও বাবারে তো বাড়ি দিলে আর আবার যেতে পারতাম না। তুমারে দুই হাত জোর করিয়া তুমার পায়ে ধরি। আমার বইনটা আমার লগে দিলাই, একটা বার বাবারে দেখিয়া আইবো। জি না, কেন তুমি বাড়ি বান্ধি? ওরা আপর বাচ্চাই না, ওরা আপর বাচ্চাই। ও বান্ধি না। ও বা চাচা। তারা যে ব্যবহার করছে, আমি কুন্তা মাতি দি না। আফজল। আমি নখার বাচ্চা নাই গো বোন। তুই আমার লগে অখন আইও, বাবারে দেখা। ও আল্লাহ, আমার আব্বার কিতা অইলো? ও আফজল, আমার আব্বা লুলা করে কোন বইয়া রাখে দিবি তোর? চিনস নি আমারে? ও আল্লাহ, আল্লাহ গো, তুমি কিতা দে নিজে তো হউররে দেখাত আইলা না। লাস্ট পর্যন্ত সুমনা আফায়ও তান বাপরে জিতা দেখতে পারলা না। ও বাবা গো, মাইজিয়া গেলা কেন? মেম্বার, কিন্তু নির্বাচন সামনে, আবার কিন্তু মনাই মিয়া টেঙ্গো ধরতে অইবো, বুঝিয়া শুনিয়া মাতিও। নাইলে আর সামনের বার পাস করতে পারতায় না, বুঝছো? দূর মিয়া, রাখো তুমার ভোট, ভোটের গুষ্টি মারি। না, তো খবর খারাপ অইযিবো কইয়া দিলাম। কিতা খবর খারাপ করতায়? আমার তো দুনিয়াত কেউ রইলো না। আমার বাপ জিতা থাকতে তুমি তাইন আমার বাপর মুখ দেখবার দিছো না। আমার সব কেড়েছেন হৃদয়। পথের যেমন ঘুমে আলো কিনা। আল্লাহ, আল্লাহ, বাবা। আল্লাহ। বাবা, মনে কয় আর বাঁচতাম নায় রে, পুত অকল। বাবা, মনে কয় আর বাঁচতাম নায় রে। ও বাবা, ইখান কইও না রে বা। আল্লাহ। তুমি মরি গেলে আমরা দিয়া বার কিতা অইবো? ও বাবা, আল্লাহ আল্লাহ করো। আমরা কিতা অইবো, তুমি মরি গেলে? বাবা রে, আমি বুঝলাম আমার ভিতরে কিতা করে। তুমাতান ভাবে আল্লাহ, আল্লাহর আতো সঁপিয়া দিলাম তুমাতানরে। আল্লাহর আতো সঁপিয়া দিলাম। আল্লায় খিয়াল রাখবা তুমাতানরে। আল্লায় খিয়াল রাখবা তুমাতানরে। ও বাবা, ইলা কইও না রে বা, ইলা কইও না। ইতা মাত হুনলে বুক ফাটি যায় রে বাবা। বাবা রে, সব ওই দুনিয়া ছাড়িয়া যাইতাম অইবো। আমায় গো আমার জানে টানে, আমার ফুড়ি সুমনা গুতারে দেখতাম, আমার ফুড়ি গুতারে তুমরা দেখাও রে। ও বাবা, তুমি কান্দিও না, তুমি চিন্তা করিও না। আমি অখনই গিয়া বড় আফার বাড়ি যাইরাম, গিয়া তানরে লইয়া আইরাম। ও পুত, আমি বুঝলাম না, আমার ফুড়ি তারা দিব করি। আমার দামান আর আমার বিয়াইন বড় নিষ্ঠুর। আমার ফুড়ি দিত নায়, মরবার সময় মনে অয় মনটা চাইলে ফুড়ি দেখিয়া মরতা নায় রে। ও বাবা, বড় আফারে দিবা বা। এ ভাই, তুই বড় আফারে গিয়া কইস না নি, বাবা বেশি বেমার, তো দেবানে দুলাভাইয়ে দিলাইবা। তুই চিন্তা করিস না, তুই বাবারে দেখিয়া রাখিস। আচ্ছা। আমি বাতাসর লাখান যাইমু, আর বাতাসর লাখান আইমু। আচ্ছা। বাবা। কইমু। বেশি কুন্তা মাতিও না, জুর যার মুল্লুক তার। তুমারে নানানতা কইতে পারে। খালি কইও আমার বাবা জানে টানের, বইন গিতারে একটা বার তো আমার বাবায় দেখিয়াও দিলাইবা। অখানতা কইও রে পুত। আহ, আহ। ও বাবা, জানে উনে কুন্তা চা আনিবা, পানি আনি আইতাম নি, খাইতায় নি? কও রে বাবা, কও। জানে যেতা চাইবা কও, আনিয়া দিমু নে বাবা, কও রে বাবা। বাবা রে, আমার জানে কুন্তা চার না রে পুত। আমি কুন্তা খাইতাম নায়, আমার জানে খালি ছটফটি করের, আমার ফুড়ি গুতারে আমি একটা নয়ন দেখতাম। আমার ফুড়ি গুতারে আনিয়া দেও রে বা, যাও রে বা, আমার ফুড়ি গুতারে। বাবা, আমি অখনউ যাইরাম। তুমি চিন্তা করিও না, আমি যাইরাম আর আইরাম বাবা, আমি অখন যাই কি? যা, যা রে পুত, যা। আমি জিতা দমে আমার ফুড়ি গুতারে একটা নজর দেখতাম, আমার জানর মাঝে কিতা করে, অশান্তি করে, যা রে পুত, দৌড়ি যা। ও সুমনা, আরে। এ ভাই, ফট করি যা গি, বড় আফারে গিয়া জলদি লইয়া আয়। আব্বার শরীর বেশি ভালা না। ভাই, আল্লাহ, আল্লাহ করো। আল্লাহ। আল্লাহ। তুই বাবারে দেখিস, আমিও যাইরাম আর আইরাম। আল্লাহ। কুন্তা খাইতে চাইলে দিস। আল্লাহ। আমি অখন যাইরাম। কুনতা খাইতায় নি বা? আরে ও, তোমার বাবে আল্লাহ, তোমার বাবে আল্লাহ, বাবার লাগি তো। ও বাবা, তোমার কুনতা অইতো নায়। আল্লাহ, আল্লাহ, যাবো বাবা, আল্লাহ শিফা দিবা তোমারে। আল্লাহ। ও বাবা, বাবা, পানি খাইতায় নি? ই বেটিগু গেল কই? বেইল বাজের 10টা, অখন পর্যন্ত আমার এক কাপ চা দিবার নাম নাই। কই গেল? ইনো তো নাই। পাকঘরো তো নাই। গেল কই? কই গিয়া বলল? এই বেটি মনাইর বউ। মনাইর বউ? এই সুমনা। কিতা বেটি? জি, আম্মা। ফখরানির ঘরো ফখরানি। নবাব জাতি অইগেছত নানি? বেইল বাজের 10টা, অখন পর্যন্ত দেখি আমার এক কাপ চা দিবার নাম নাই। কিতা বিষয়? আম্মা, আমার শরীরটা নানি বালা নায়, আর ভিতরে ভিতরে নানি যে অশান্তি করে, অতার লাগি গিয়া নানি আমি চুলাত আগুন ধরাইছি না, অনো বই রইছি। ও ফখরানির ফুড়ি, অশান্তি তো লাগবো। কিলাখান খালি কাম চুরি করতে, অউ ধান্দাত থাকস নানি। চপ্পলি দে পাকঘরো, গ্যাসর বাসন আনি মাঞ্জা মানে আগে চা দে এক কাপ। দিরাম আম্মা, বিশ্বাস করো আম্মা, আমি নানি কাম চুরি কররাম না। সকাল থাকি নানি আমার শরীরটা খুব খারাপ লাগে, আর ভিতরে ভিতরে খালি অশান্তি করে। লাগের আব্বায় নানি খালি আমারে ডাকিরা। একটা কথা কান খুলিয়া হুন, তোর বাপ মরলো না বাঁচলো না সরকারো থাকলো, ইতা দেখার বিষয় আমার নায়। আমার ঘর ফুরফুরা থাকতো, আমি নোংরামি মুটেও পছন্দ করি না। চপ্পল দে বারাত্তা। আম্মা, আমি চা দিরাম, আমারে নানি একটু বিশ্রাম লইবার সময় দেও। বিশ্রাম? বুঝছো নি, আমার বালা লাগের না আম্মা। কিতা কইলে? বিশ্রাম লইতে নানি? আমার লগে মুটেও কাম চুরামি দেখাইস না। আর নানি সলসি রাত লই দিব কই দিলাম। ও মাই গড, আম্মা, আপনার ভিতরে কিতা একটুকু দয়া মায়া নাই নি? আপনে আমার লগে ইতা কিতা কররা? হুনরায় নি ফখরানির ফুড়ির মাত, এই ফখরানির ফুড়ি, জিভরা বার করতে পারে, ঠিক আছে, ভাই তো। কিতা অইছে গো আম্মা, কিতা অইছে? বুঝলাম না। আর কিতা অইতো? ফখরানির ফুড়ি আমার মুখে মুখে যে তর্ক করে। কিতা কইলা আম্মা? তোমার মুখে মুখে তর্ক করে বিয়াদবর ফুড়ি বান্দিয়ে, এবার যা তোর কিতা তুতলা লাভ কইছে নি? আমার মার মুখে মুখে তর্ক করস, খরাপর ফুড়ি। এরে গো, আমি আম্মার লগে তর্ক করছি না, আর আম্মারে আমি কিচ্ছু কইছিও না, খালি অখান কইছি আমার শরীরটা বালা নায়। কিতা কইলে? এই হুন, শরীর খারাপর বাহানা আনি জানু বেটির ফুয়া মনাইর লগে চলতো নায়। বান্দি মাইরে রে উড়ি, ফকিন্নির ফুড়ি, ফকিরর ঘর থাকি আইয়া নবাবজাদি, নবাবজাদি বনি গেছত না? কিতা গো, তুমিও দেখি আমারে মারবে। তোমারে কিতা করতাম? তোমারে হুয়া করতাম, আমার লগে তর্ক করো। মার, মার, আরো কটা দে। নবাবজাদির ঘরর নবাবজাদি, বেশি তেল বাড়ি গেছে আইয়া, মারলে ঠিক অইবো। তোমাতানর আল্লাহর দোহাই লাগে, তুমিতাইন আমারে আর মারিও না। আমার শরীরে বিশ্বাস করো আর ছাড়ের না। আমার ভিতরে ভিতরে খালি নানি আমার আব্বার লাগি টানের। লাগের আমার আব্বা নানি খালি আমারে ডাকরা, খালি আমারে ডাকরা। এই হুন, তোর বাপর কথা যদি আর একবার তোর মুখ থাকি বার অয় নি, জিভরা টান মারি আনিয়া আনি কাটি আমার বিলাই কালাটারে দিয়া খাওয়াইমু। চিনস নি? চিনস নি আমি কত বড় রেজিল খরাপর ফুড়ি, মাই গো মাই, যে হুয়াগ বাড়ছে বাপর লাগি। ওই রে বাবা, তুই ঠিকউ কইছস। মাই, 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 দেখরায় নি? বাপর লাগি যে হুয়াগ বাড়ছে। আর আমি যেন বুড়া বেটি, বেইল 10টা বাজে, আমার এক কাপ চা দিবার কথা মনো অয় না, নায় নি? এই, টপ্পাতি যা। 1 মিনিটর ভিতরে গিয়া আমার মারে চা দে, আমারে চা দে। 5 মিনিটর ভিতরে আনি সারা ঘর দুয়ারর কাম কাজ গিয়া আটাই। আর যদি দেখমু কুনু জাগাত বইয়া জিমাইরে আনি, যা রে, মারি ফেলাই, মারি ফেলাই, মারি ফেলাই, খরাপর ফুড়ি। তোমার আল্লাহর দোহাই লাগে। তুমি আর আমারে মারিও না, আমার সহ্য অর না। সহ্য অর না নানি? তাইলে তো বাড়িয়ে দিছি কি? সহ্য না অইলে বাড়িয়ে যাবি। অন্য হাড়িত চাই থাকি, দিরাম, দিরাম, অন্য হাড়িত চাই থাকি। দিরাম। আর দেরি করিস না, তে যা। যা, যা, যা। চপ্পালি যা। খরাপর ফুড়ি, খরাপ ফুড়ি। খবিস কুনানো। মনে হয় যেন একটা কথা হুনো। কিতা? ইদানিং তাইর তেল বাড়ি গেছে বেশি। ফখরানির ফুড়ি ছাড়া রাজরানী অই যাইতো। বুঝের না তো। কিতা তো না কিতা করে। কি জাতর বাপ ধরছে, মাই, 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 হুনো, মাই। আমি অর্ডার দিলাম, যদি তর্ক করে আনি, খালি কান চট্টির দাম আমার ভাই। তুমি আমার মা তর্ক করো। ও বারোশালি, তুমি আমারে বুঝাইয়া কওয়া লাগতো না। আমি অখন অউ হারিস বেটার লগে বিষয়টা মাতি লইছি। তুমার হক কেউ মারিয়া দিতো পারতো না। তুমি তুমার প্রাপ্য হকটা পাইবায়। মানে হারিস বেটা যেটা করের, বেটা যে নামটা, এ আব্দুল, না, অনো খাড়া, অনো খাড়া, ইয়া। কিতা ভাই নাম্বার? তোমার লগে মাতলাম বিষয়টা পরে। কি পাগলে দৌড়িয়া কই যা? বড় বাবারে যাইরাম বা। কেনে বে? যারা কইয়া লাভ নাই, বাবার অবস্থা খারাপ বা, সরকার তো। কি রে, ওসমান তার কিতা অইছে রে? সরকার তো। হ্যাঁ? কিতা কস বে আফজল? মন্তাজ চাচার সরকাতর? ইয়া আল্লাহ রে বা, আল্লাহ সুস্থ করুক্কা। মন্তাজ চাচা বড় বালা মানুষ আছলা। মন্তাজ চাচার যদি কিচ্ছু অয় রে বা, তুমরা একবারে অসহায় অইযিবা। ও, ইয়া আলী ভাই, বাবার লাগি দোয়া করি রে বা। বাবার জানে নানি ছটফট করে আমার বড় ভাইর লাগি, অউ যাইরাম তাইরে আনার লাগি তাইর বাড়ি। ইয়াল্লা, ইতা কিতা কস বে? তো আফজল, ইখানো বইয়া সময় লস করিস না, দৌড়িয়া যা রে ভাই, গিয়া সুমনারে লইয়া আয় আগে। ওই নাম্বার যাইরাম। অইলে নানি, আমার তো ডর করের বা। আমার দিলাই আর মা ওই দিন বড় নিষ্ঠুর মানুষ। তারার ভিতরে তো দয়া কুন্তাও নাই। আমার বাবারে কিতা দেখতে পারবো না, আমার বড় ভাই আইয়া? আচ্ছা, তুই যা, গিয়া তুই সুন্দর করি বুঝাইয়া কইস যে মন্তাজ চাচার অবস্থা বেশি খারাপ, তাইন জানে ছটফট করের সুমনারে দেখার লাগি। আর তারারেও কইস যে তুমি তাইন আইও, আমার আব্বারে দেখিয়া আইবায়, বুঝছস নি? যা সুন্দর করি বুঝাইয়া কইস, দিতো পারে। একজন মানুষ দরকার তো, ঘুরি রইলে আটকায় রাখি দিবো কিলা। আনতে তো আটকায় রাখি দিতো পারতো না, যত খারাপ অউক না কেনে, ইলাখান বেমার আজারে মানষে আটকায় রাখে না, অত মনুষ্যত্বহীন মানুষ অইছে না দুনিয়া। আচ্ছা, আমি যাইরাম, আর তুমি তাইন বাবারে গিয়া এক চক্কর দেখিও। আচ্ছা, আচ্ছা, চিন্তা করিস না, আমরা অখনো যাইরাম, মেম্বাররে লইয়া আমি যাইরাম। আমার মেজনায় কুন্তা কুন্তা বুঝে না রে বা, ওগো আছে। হে আছে নি বাড়ি? ও আছে। আচ্ছা, তে যা। দেখিও তুমি তাইন, আমি আইরাম। আচ্ছা, আচ্ছা, যা। ও বা, মনাই তো বড় বেজুত মানুষ বা, দিব নি? যত বড় বেজুত মানুষ অউক না কেনে, যত, এই বায় গেল, ওগু বায়, ওই যাই। তবে আমি ভুলি গেছি রে বা, মাথায় কাম করে না। বুঝলাম রে ভাই, বুঝলাম। না, ওগুর লগে যাইতাম আছলাম রে, না, পারবো আনতো, গাঁও তো যেহেতু আছে। এক কাম কর, আমার লগে আইও, গিয়া আমরা দেখিয়া আই মন্তাজ চাচারে। আমরা ভাই যাই। আর মনাই যত বড় বেজুত মানুষ অউক না কেনে, দেখমুনে, খাইমুনে সব গালা, আয় ভাই। ইয়া বেটা বা, বেটা বা গো। ও, এ বেটা বা, বেটা বা। আফজল, আফজল তুই? আব্বা কিতা কররা বে? বাবার অবস্থা ভালা নায়, বাবার দরকার তো। আব্বার অবস্থা ভালা নায়, আব্বার কিতা অইছে? বাবার জানে খালি ছটফটি করের তোর লাগি। ও ভাইরে, ও কিতা কস নি? আমার আব্বার কিতা অইলো? কয়দিন ধরি বিশ্বাস করো, আমার জানে আমার আব্বার লাগি যে ছটফটি করের দেখার লাগি। এ বেটা বা, আমার বাবা মনে কয় আর বাঁচতা নায় গো বইন। তুই আমার লগে অখন আইও, বাবারে দেখাত। ও আল্লাহ, আমার আব্বার কিতা অইলো? ও আফজল, আমার আব্বার। এই, কেন ভদ্রলোকর বাড়ি? ইনো তো চিল্লাচিল্লি কিতা? আম্মা, আমার আব্বার শরীর ভালা নায়। আফজলে খবর লই আইছে, আমার আব্বা বলে চোরকাতো। আমি দেখাত যাইতাম, আম্মা। তোর বাপ চোরকাতো, আমরা কিতা করতাম? মরছইন তো না। বাবা, ওই দিলাম একদিন আর এগো পারে না। আল্লায় গুনা লেখবা। আমার বাবারে নিয়া একবারে এসর পথে। তোর বাপ এসর পথে, তে আমরা কিতা করতাম, ক চাই? ইখানো আইয়া কেনে বেজাল করে আর কেনে নারিং বিরিং মাত মাত, হ্যাঁ? আমার বাড়ির একটা পরিবেশ আছে, পরিবেশটা কিতার লাগি নষ্ট করে রে আফজল? ও দুলাই, তুমি দেখি কিতা মাত মাতো বা? আমার বাবার অবস্থা ভালা নায়। তুমারে দুই আত জোর করিয়া তুমার পায়ে ধরি। আমার বইনরে আমার লগে দিলাও, একটা বার বাবারে দেখিয়া আইবো। জি না, তাইরে দেওয়া যাইতো নায়। আমার বাড়ির কাম কাজ বহুত আছে, বুঝছো? তাই গেলে গি আমার ঘরর কাম কাজ কে করবো? তাই যাইতে পারতো না, যাওগি তুমি। ওগো, তুমি ইলান মাতিও না। আমার বাপর মুখখান তো আমারে একবার দেখার লাগি দেও, একবার তো দেখার লাগি দেও। চুপ কর, এক্সট্রা কুনু মাত মাতবে না। তুই গিয়া তোর বাপরে দেখা, তোর বাপ কিতা ভালা অইযিবো? মা ওই, মুখ সামলাইয়া মাতো, বহুত সহ্য করছি। আমার বইনরে কেনে আটকাইয়া রাখলায়? কেনে আমার বইন যাইতো না আমার বাবারে দেখাত? আমার লগে দিয়া দিলাও কইছি। দেখরায়নি আম্মা, ফকিরর ফুয়া দেখা যায় আমার বাড়িত কি মিজাজ দেখার রে বাছা, কুন জাগাত কিতা মাতরে? গার ধাক্কা দিয়া নি বাড়ি থাকি বার করি দিমু। চিনস তো? দুলাই, তুমার ভিতরে দেখা যায় দয়া মায়া কুন্তাও নাই, ওদের উঠা কাটা অইলা কিলা রে বা। তুমার তো মা আছইন, আন্ডার তো মাও নাই, দুইটাই তো বাপ আছইন। আমার বাবা মরি গেলে আন্ডারে কে দেখবো? আন্ডারে মরি এতিম অইযিমু, তুমার দুইওখান পা ধরি, আমার বইনগুতারে দিলাও। ওই তো নাই কেন, কান্দিয়া নানি, শিরা বিস্ত নাই। এই যা করে যা, তুই যা। দিলাই, তুমার দুইওখান পা ধরি রে বা, আমার বইনগুতারে দিলাও। এ? আমার আমি যে উঠিয়া কইলাম, তাইলে তো বাজাইতো না, তাইলে তুই কেন আমার পাও ধরছিস? আমার বইনগুতারে দিলাও রে বা। আমার বাড়িত আর কোনোদিন আইস না। আমার বাড়ি। আমার বাড়ি মারিও না, আমার বাড়ি। এ? আমার বইনরে মারিও না। বাড়ি, বাড়ি, বাড়ি। তুমি তাকে তুই কাম ঠিক করছো না। এই, এই, তুই বাড়ি ভাই। বাপর বুড়ি। ভাই গো, ভাই গো, ভাই, ভাই, দেখ, ভাই। বেল খাইয়া তুলছো না আমার বাড়ি। যাই থাকি বাপর বাড়ি, ওরাফর ফুয়া। তুমি যদি নানি আর কোনোদিন আমার বাড়ির সীমানা যাইবে, ঠ্যাং বাড়িয়ে ভাঙি। ওরাফর বাচ্চাই না, ওরাফর বাচ্চাই। ও বান্ধি রে বাবা। বাবা চাচা, এরে হুনো, ইলা বেমার লইয়া তো বই থাকলে অইতো নায় রে বাবা। যদি জানো বেশি অশান্তি করে, বেশি কষ্ট, তাইলে কও আমরারে, গাড়ি এখান আনাইয়া তুমারে লইয়া মেডিকেল যাই, বুঝছো নি? ডাক্তার তো দেখাইতে অইবো। ইলা ফরি ফরি নু মারা যাইবা বাবা। বাবারে, ডাক্তার দেখাইলে লাভ অইতো নায়। আমার আয়ু ফুরাই গেছে। হায়াত যার যতদিন, অত দিন অইয়া বাঁচে। অইলে আমার দিলে ডাকে রে পুত, আমার আর হায়াত রইছে না। কুন সময় মৌলার ডাকে আমি সবরে ছাড়িয়া যাইমুগি। আমি আর বাঁচতাম নায় রে বাবা, আমি আর বাঁচতাম নায়, আমি আর বাঁচতাম নায়, আমি আর বাঁচতাম নায়। চাচা, হিম্মত হারাইও না রে বা, ধৈর্য ধরো, আল্লাহ সহায় অইবা। আরে পুত, আল্লাহ আছইন, আল্লাহ ছাড়া কুনু লোক নাই। অইলে রে পুত, আমার ফুড়ি কিতার লাগি আমার জানে খালি ছটফট ছটফট করে। আমার সুমনারে দেখলে মনে হয় আমার বেমার কমি যিবো। আমি আমার সুমনারে দেখতাম। আমার মাইজির লাগি আমার জান বার অই যার, ও সুমনা। চাচা, একটু ধৈর্য ধরো, একটু ধৈর্য ধরো, বুঝছো নি? অত হাহুতাশি করিও না। আফজল তো গেছে সুমনারে আনাত, সুমনারে লইয়া আইবো, তুমি দেখবায়, বুঝছো নি? তুমি দেখবায় রে বা, তুমার জান শান্তি অইবো। এরে, অখনো দেখি আফজল ইগু আয় না বে, যাবে সিধা বিধা রাস্তা বেড়া খাইলো নাকি? বাবা। আমার সুমনা। বাবা। আমার সুমনা কই? এ বেটা, মাতস না কেনে? তোর বইন কই? আমার সুমনা কই? তুমি আমারে মাফ করি দিলাও। কিতা মাফ? বাবা গো, আমি তুমার ফুড়িরে আনতাম পারছি না। দুলাভাই আর মামুয়ে তুমার ফুড়িরে দিছইন না। হ্যাঁ? ইতা কিতা মাতস বে আফজল? তুই কিতা তারারে বালা করি বুঝাইয়া কইছস নি তোর আব্বা যে বেমার, অবস্থা খারাপ, সুমনারে দেখার লাগি ছটফট কররা? তারা কেনে দিল না, কিতা কইয়া আটকাইয়া রাখলো? অনেকবার তারারে বুঝাইয়া কইছি। কইছি, আমার বাবার অবস্থা খারাপ, একটা বার আফামনিরে দেখতা, ছটফট করে জানে। আমার মামুয়ে ওইটা কই সরকার তো আর মরছইন তো আর না। কত করি কইছে, আমার দুলাভাইর পাও পর্যন্ত ধরছি। আমারে গাইল্লাইয়া বকিয়া ঘাড় ধাক্কা দিয়া বার করি লাইছইন। আমার সামনে আমার বউরে পর্যন্ত মারছইন। তারা ইটা কয় আমার বাবা মরলে বুলে মরি দিতা। হায় রে দুনিয়ার নিষ্ঠুর মানুষ, মরার সময় মনো কয় মন্তাজ আলী, মন্তাজ আলীর ফুড়ি গুতা দেখিয়া মরতা নায়। আমি তো তারার গেছে ফুড়ি বিকি দিছি না রে বা। আমি বিয়া দিছি, আমি তো ফুড়ি বিকি দিছি না রে বা। আমার ফুড়ি গুতারে একটা নজর আমারে দেখার লাগি তারা দের না। মেম্বার, ইতা মানুষ না পশু? হউর বেমার, হউরে তো দেখাত আইছে না, বউরেও আটকায় রাখি দিছে। ইতার বিবেক আছে নি? নাই রে ভাই, ইতার দয়া মায়া কুন্তাও নাই, তারা যে নিষ্ঠুর মানুষ। কত করি কইলাম, তারার পাও পর্যন্ত ধরলাম, হাত জোড় করলাম। আমার বইন গুতারে একটা বার লাগে দিল না। ও মেম্বার, মেম্বার, যা বুঝার বুঝিলাইছি, যা বুঝার বুঝিলাইছি। আমি আর বেশি দিন বাঁচতাম না। আমার কুন সময়, কুন সময় কুনখান আইবো, আমার মাইজিয়ে বার চাইরা, বাবায় বার চাইরা। আমি যুদি মরি যাই রে বা মেম্বার, আমার বাইচ্চাইন গুতারে দেখিয়া রাখিও। আল্লাহ ছাড়া আমার বাইচ্চাইন্তর আর কেউ নাই রে বা মেম্বার। ইয়াল্লা রে বা চাচা, ইয়াল্লা রে বা চাচা, অখন কিতা কইয়া তুমারে সান্ত্বনা দিতাম? আমি নজর আইলে ভাষা হারাইছি। ছি, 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 ছি। অত খারাপ নি মনাই। তবে চাচা, তুমি একটু ধৈর্য ধরো। তুমারে নজর আইলে কথা দিলা, আমি মেম্বার নিজে যাইমু মনাইর বাড়িত। গিয়া দেখমু হে কিলা সুমনারে দেয় না। আমি সুমনারে আজকের ভিতরে তুমারে এনে দেখাইমু, যাও। বাবা গো, ও বাবা, আমি আমার বইনরে ধরিয়া লইয়া আইলাম অনে, চিন্তা ভাবিয়া মাতিছি না। আমি তো আমার বইনরে তার কাছে বেচিছি না বা। খালি তুমি খালি কইছো তারার লগে কুন্তা মাততাম না, নাইলে তারা যে মাত মাতিছে, আমি তারার মুখর উপরে জবাব দিয়া আইলাম অনে। তারা যে ব্যবহার করছে, আমি কুন্তা মাতিছি না। আফজল, তুই মুখখান বন্ধ কর রে ভাই। তুই চাচা মুখে খেয়াল রাখ, বুঝছো নি? যদি অবস্থা বেগতিক অয় না নি, লগে অইয়া গাড়ি এখান মেডিকেল লইয়া যাইবায়, আর ভাইরে ফোন দিবায়। আর আমিও গিয়া দেখরাম, মনাইর কত বড় গুরুত্ব অইছে। হে, চাচাজির অত বড় একটা সমস্যা, হে তার বউ দিল না, সুমনারে দিল না। এক কাম কর, আও মেম্বার, আও। অন্যায়রে প্রশ্রয় দিলে একজনের দেখা দেখি আরেকজনে শিখবো। তুই আমার লগে আয়, আমার লগে আয়। আল্লাহ। ও বাবা, আল্লাহ, আল্লাহ করো। তোমার কুন্তা অইতো নায় বাবা, কুন্তা অইতো নায়। আমার ফুড়ি গুতারে, আমার বাইচ্চাইন গুতারে, আমার বাইচ্চাইন গুতারে আল্লাহ তুমি খেয়ালে রাখিও, তুমি খেয়ালে রাখিও দয়ার আল্লাহ, তুমি খেয়ালে রাখিও দয়ার আল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। আরে আখিবার কথা কইয়া মান করে রাই, কইয়া কোন ভাই? বাবা, মনে হয় খারাপ হইছে। কিতা মেম্বার, বড় সুখ দেখা দেখি মাতো, কিতা বিষয় আছে? ও মাই, কথা কইবার আগেউ তুমার কাছে মনে অইছে চুপ দেখাইয়া মাতরাম। আচ্ছা, এখান কথা কও চাই। কিতা? তুমার কিতা মনুষ্যত্ব বলতে কুনতা নাই নি? না। কেনে? মনুষ্যত্ব বলতে কুনতা নাই নি, এর মানে কিতা বুঝাইতা চাইরায়? মানে বুঝাইতে চাই অত, তুমার কিতা বিবেক, জ্ঞান, বুদ্ধি সকলতা কিতা বেচিয়া খাইলিছো না কিতা? ইতা কিতা মাতো বা আন্তাজি? তুমি তো দেখা যায় মেম্বার, একেবারে ফক্কা বারুদ, বুঝছো নি? তুমার মাথার মাঝে কুনু কিচ্ছু নাই, বুদ্ধি শুদ্ধি, জ্ঞান বুদ্ধি আবার বেচা যায় নি বা? ইতা কিতা মাতো? দুরু মিয়া, কম মাতো, হকলতাত মুখ বাইরাইও না, আগে কথা সমঝিলাও। তুমার হউর বেমার সরকাতো, জানে খালি দরফর দরফর করের, তুমার বউরে দেখালি বেটার ফুরি, ফুরিরে দেখতো। অথচ আফজল গেলো, তার বইনরে আনা তুমি দিলায় না। কুন কারণে দিলায় না, কও চাই? মেম্বার, না বুঝিয়া মাতিয়া গাউর শয়তান করিলায় শর্মিন্দা, বুঝছো নি? হুনো এখান কথা কই মেম্বার, আমার বউরে তো আমি যাইবার দিছি, তাই উঠিয়া কর তাইর শরীলে মানের না, তাইর মন দিল বালা না, তাই যাইতো না তাইর বাপর বাড়ি। তে আমি কিতা করতাম? মিছা মাতিও না মনাই ভাই, আফজলে এ কইছে সুমন আফায় কান্দিরা, সুমন আফা আইতে চাইছইন, তুমরা আইতে দিছো না, তানরে তুমরা আটকায় রাখি দিছো। আরো শালি, আরো শালি, কুকিজর চাচার ঘরো ভাই, হুনো বাছা, মাতব্বরি করিও না। তুমি হয়তো মনাই মিয়ারে চিনরায় না, কিন্তু তুমার ভাই কুকিজে চিনে। একদিন ঠেঙ্গো ধরি আছাড় মারছলাম, বুঝছো নি, ফুবর বাড়ি বিছরাত। এ বুঝছে কোমর কুনবাদি গেছি। হুনো এখান কথা কই, আমার ঘরর বিষয়, আমার ফ্যামিলির বিষয়, আমি বুঝমু। কেনে তুমি তৃতীয় পক্ষ অইয়া গাড়ু বেঙ্গর এখানো হামাও? ছি মনাই, তুমি কাজটা ঠিক করছো না। সব থাকি বড় সম্পর্ক অইলো গিয়া রক্তর সম্পর্ক, এর উপরে দুনিয়াত কুনু সম্পর্ক নাই। আজকে সুমনার হক তাইর বাপরে দেখাত, এর মাঝে বেটা বাঁচবো কি মরবো, হায়াত মউতর কথা কওয়া যায় নি। বেটা সরকাতো পড়িয়া জানে ছটফটি করের ফুরিরে দেখতো, বেটা ইটা হক নায় নি দেখা? মেম্বার হুনো, সব জাগাত নানি মেম্বারি দেখানিত লাগিও না, মাতব্বরি সব জাগাত করিও না। আমার বউ অইলো সুমনা, আমার বালা লাগলে আমি তাইরে যাইবার দিমু, না লাগলে নাই। আমি যেভাবে বলবো সে সেভাবে চলবো। মনাই, একটা কথা বালা করিয়া মনো রাখিও, দিন সব সময় সকলের সমান যায় না। আজকে তুমি তুমার জোর দিয়া সুমনারে আটকাইয়া রাখছো, কাইল হয়তো বা তুমি অলাখান বিপদো পড়বায়, অইন্য কেউ তুমারে বড় ধরনর এক বিপদো আটকাইয়া রাখি দিবো। মেম্বার, টেনাইর ফুয়া মনাই মিয়ারে ডর দেখাইও না, বুঝছো নি? ইতা বউততা দেখছর মনাই মিয়া, দেখা যাইবো কে কারে আটকায়। আমি তাইরে আটকাইছি না আমার বউরে, বুঝছো? তাইর বেটির শরীর বালা নায়, অতার লাগি তাইর জানে মানছে না, তাই গেছে নাহুর বাড়ি। সুমনা আফার শরীর বালা নায়, না মা ফুয়ায় ঘরো বান্দিয়া ফিটিয়া শরীলো বেদনা ধরাই রাখছো, ইতা আমরা বালা করিয়া জানি, আমরা সবতাউ দেখি। আরো শালি হুন বাছা, কুন জাগা জিফরা বাড়িয়া মাতস? ডেলডেলা মুখ আর বেলবেলা মাত মাতরে নি হুন, উল্টা পাল্টা মাত মাতিয়া নি মনাই মিয়ার মগজ করিস না গরম, বাড়িয়া করমু নরম, ফাইলিবে আনি পাবলিকর গেছে শরম, বুঝছস? খরাফর ফুয়া ইডিয়েট। হুন এখান কথা কই, আমার বউরে মারি না ধরি, ইটা আমার ব্যাপার, তুই কেনে তুতা বাড়িয়াস রে? হুনো মনাই মিয়া, তুমারে বড় বালা মানুষ মনো করছিলাম, অখন দেখা যায় তুমি কাপড়ে চুপড়ে বালা মানুষ, ভিতরে আস্তা একটা জানোয়ার। জানোয়ার কিতা কই? জানোয়ার থাকি আরো অধম তুমি মিয়া। মেম্বার, মেম্বার, আট্টো ব্রেক মারো। একটা কথা আছে আনি, কার উদ্দায় কাউগো বান্দি ঠাকুর চিনো না, ও মেম্বার, তুমি অলা। অউ নির্বাচনর সময় তুমি আইয়া আমি মনাই মিয়ার ঘরে ফাবি বেলেইছো, উঠিয়ে মনাই, তোর গুষ্টিত রে বা ভোট বেশি, প্রায় 500-400 ভোট রে বা। তোর গুষ্টির মানুষর কাছে কও আমারে ভোট দিতে, আমারে সবসময় আঁকো ডাকো পাইবে। আর অখন অলা লাম্বা চুরা মাতরা মেম্বার। কিন্তু নির্বাচন সামনে, আবার কিন্তু মনাই মিয়া টেঙ্গো ধরতে অইবো, বুঝিয়া শুনিয়া মাতিও, নাইলে আর সামনের বার পাশ করতা পারতায় না, বুঝছো? দূর মিয়া, রাখো তুমার ভোট, ভোটের গুষ্টি মারি, না অইলাম মেম্বার। তুমাতান লাখান অমানুষ অকলতর ভোটে আমি নজর আলী আগামীতে মেম্বার অইতাম চাই না, বুঝছো? অয় নি, অয় নি, ঠিক আছে মেম্বার, গেলাম আমি। যাও, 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 যাও। দেখলায় নি বা মেম্বার, একদিন কিন্তু মনাই ভাইয়ে ঠিকউ পস্তাইবা। ইতা জোর গলায় মাতিয়া নানি, সবর দিন রবো একলাখান যায় না। সুমনা আফারে তারা মা ফুয়ায় যেলা নির্যাতন করইন নানি, ইতা দেখলে বুক ফাটি যায়। ও আরো শালি, বিষয়টা তো আমিও জানি, কিন্তু তুমার আমার জানায় তো আর তারে শাস্তি দিতে পারতাম না। আজকে যদি সুমনায় আমরার কাছে বিচার প্রার্থী অইতো, তে না তারে লবণ দিয়া ধরতায়, ছালি দিয়া ধরতায়। ওবা, বিচার দিত কিলা? তারা তো সুমনা আফারে আটকায় রাখি দেয়। তো কথা, প্রমাণ ছাড়া তো একজনরে হেনস্থা করা যার না। আচ্ছা, চউখখান খুলা রাখো, দেখি কিতা করা যায়, আও আমার লগে। তারা বাড়িত নজর রাখতে অইবো। আও। আও। দেখরায়, ঘুমার। খরাফর ফুড়ি ঘুমার। এই খরাফর বাচ্চা, উঠ, উঠ, খরাফর বাচ্চা। বাবা, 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 বাবা। কিতা অইছে? কিতা অইছে জানোস না? কিতা জানোস না? তোর ভাইয়ে কেনে মেম্বারর গেছে বিচার দিল আমার নামে, হ্যাঁ? কেনে মেম্বারর গেছে বিচার দিল? আমি তো বিচার দিলাম না, আমারে মারো কেনে? মাইজে কইরা নি কিতা অইছে? খরাফর ফুড়ির ভাইয়ে, বুঝছো নি? মেম্বারর গেছে বিচার দিছে, হে আইছিন, আমি তাইরে যাইবার দিছি না, তাইর বাপর মুখ দেখাত যাইবার দিছি না, খরাফর ঘরো খরাফ, খরাফর বাচ্চা। ও সোনা মাই গো, তোর ভাইয়ে নি বিচার দিছে? ও। কিতা গো? ওলা পাওয়ার বাড়ছে নানি, ওলা পাওয়ার বাড়ছে একবার। আম্মা, আমি কিচ্ছু জানি না, বিশ্বাস করো, আমি কিচ্ছু তুই জানতে না জানতে কিতা? তোর ভাইয়ে বিচার দিল কেনে? তোর ভাইয়ে বিচার দিল কেনে? জানি না কিচ্ছু। কিচ্ছু যদি জানোস না, তোর ভাইয়ে ইটা কয় কিলা তোর বাপর কাছে? আমি তো গো মাই ঘরবন্দি। আমার বাপর লাগি নানি আমার জান খালি ছটফট ছটফট করে। আর আমি মেম্বাররে কই পাইতাম, আর গিয়া কিতা কইতাম, আর আমার ভাইয়ে কেনে কইতো, আমি তো কুন্তা বুঝরাম না। এই, বেলকি ধরিস না, বুঝছস? বেলকি ধরিস না। বেলবেলা মুখ আর ডেলডেলা মাত কুন জাগাত মাতরে, হ্যাঁ? কার সংসার করে অখনো তো টের পাইছস না। তোর বাপর লাগি কেনে টানতো, তোর বাপ খালেদি যাক না, বিলেতি যাক না, নাইলে মরি যাক। আমার তো ইটা দেখার বিষয় না, ওকে বান্দি পাইলে রে উড়ি। আল্লাহ রে শোনো, তোমার আল্লাহর দোহাই লাগে, তুমি ইতা কইও না, ইতা পারে না। আমার মা মরার পরে আমরা ছোট আছলাম, আমার বাপে কত কষ্ট করিয়া আমারে লালন পালন করি বড় করছইন, আমার ভাইরে লালন পালন করি বড় করছইন। আর আজকে ও বাপ বেমার, আমি একটা নজর গিয়া দেখতাম পারলাম না। আরে, তোমার আল্লাহর দোহাই লাগে, আমার একটা নজর দেখার লাগি দেও, একটা নজর। দেখরায় নি হালত, কি জাতর ভঙ্গি ধরছে, ও মনাই, আরো দুইটা লাগাইয়া দে। তোরে কত বড় ছোট করছে মেম্বারর গেছে, দে দুইটা দে। ওই গো আম্মা, তুমি ঠিক কথা কইছো। আইজকু বাদে আমি তোমারে মারতে মারতে আমি তোমার বাপর বাড়ি পাঠাই। কিন্তু জিন্দা অবস্থা পাঠাইতাম না। মরা লাশ বানাইয়া পাঠাই। লাশ বানাইয়া পাঠাই। করাবো, করাবো। মারো, মারো। যা পারো মারো, আমারে একবারে মারিলাও। আমার বাপ তো বেমারে পড়ছিল, আমি একটু গিয়া দেখতাম পারলাম না। আমি যখন আমার বাপরে দেখতাম পারতাম না, তুমি তাইলে আমারে এই দুনিয়াত রাখিও না, একবারে মারিলাও, একবারে মারিলাও। এ, উন্ডাই উঠি মা। ওই, কি জাতর ঢং জুড়ছে তাই দেখরায় নি? এই বেটি, ও যে তুই খালি বাপ বাপ মারাইলে, তোর বাপে আমার ফুয়ারে কিতা দিছে? মানষর ফুড়িন্তর বিয়া অইলে দামানরে কততা দেয়। কই, আমার ফুয়ারে তো তোর বাপে চুনর পানও দিছে না। আম্মা, আমার বাপ গরিব মানুষ, গরিবর ফুড়ি দেখিয়া তুমি তাইন আনছো। আর আমার বাপে তো কম দিছইন না, যা তান সামর্থ্য আছে অতটুক দিয়া দিছইন। কিতা দিছে তোর বাপে? ও মনাই, কিতা দিছে তোরে? দেখরায় তাই মাত হুনে নি। যেলাখান বান্দি, অলা বান্দিন্তর লাখান থাকিস। বড় অইবার চেষ্টা করিস না। নবাবর ফুড়ি। এরে, হুনরায় নি আম্মা কিতা মাতিরা? এ, দেখরায় নি বে, বান্দি বাইরে ফকিন্নির ফুড়িয়ে আমার মার কথা আমার কাছে বিচার দিলা রে। আমার মায় কই কিতা মাতরা, যা মাতরা তা তো হাছা মাতরা। আর একবার যদি নানি কুনু কিচ্ছু যদি তুই যদি মাতস নানি, তোর জিভরা আনি আমি কাটিয়া, কইছলাম নিয়া দি, আমার খালা মেকুররে খাওয়াই ফালাই দিমু। চিনস তো, চিনস তো আমি কুন চিজ। আর যদি তুই তোর বাপরে দেখা যাওয়ার কথা কইবে, টেং টুং বাইঙ্গা লুলা করে ঘর বইয়া রাখি দিমু তোরে, চিনস নি আমারে? ও আল্লাহ, আল্লাহ গো, তুমি কিতা দেখরায় নানি? তারা আমার উপরে কিলা জুলুম করে। এই হুন, আল্লাহর দোহাই, খোদার দোহাই দিয়া লাভ নাই। আইজ থাকি আমি তোর খাওয়া দাওয়া সবতা বন্ধ, বুঝছস? আমারে খানি কাপড় কিচ্ছু দিও না, তাও আমার আব্বারে একটা বার দেখার লাগি দেও। আমি দেখিয়াউ আইমু, আমি থাকতাম না, বিশ্বাস করো, তোমার আল্লাহর দোহাই লাগে, আমারে একটা বার যাইবার দেও আম্মা, তুমি আমারে একটা বার যাইবার দেও। ইস রে মনাই, আমার তো শরীর জ্বলি যায়। মনাই, ওগুলো বন্দি করি রাখ, তার বেশি পাওয়ার বাড়ি যার পরে মাতরাম না করি। এই, তুই কেন কিতা রে? এলাকার মানুষ হুনাইতে না কিতা? হুনাইতে নি? দেখো তো কিতা কথা। আম্মা হুনো, ইলান অইতো না, বুঝছো নি? তুমি যাও গি। আমি তাইরে আজকে এমন এক দাগ দিমু না নি, তাই মরার আগ পর্যন্ত ই দাগ ভুলতো না। তাইলে হুন, বালা করি ফেস দে, পিতির মারি দে, শরীরে স্পট পড়ে না, আনাইলে শরীর শক্তি হয়ে যাবে। মুখ বন্ধ করবে নি? মুখ বন্ধ করবে নি, মুখ বন্ধ করবে নি? কান্দা বন্ধ, কান্দা বন্ধ, কান্দা বন্ধ, কান্দা বন্ধ। চুপ, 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 চুপ। ওরা ফোন দিই। আর একবার যদি নানি খালি কইবা নি বাপর বাড়ি যাইতাম, তাইলে ও আচ্ছা, ও তোর বাড়ি, হায়াত থাকতে বাত্তি হই সরি হলাই দিবি। আমার লাগি ভাত লইয়া যা। ও বাবা, ভাত লো, ভাত লো। ওরা ওর বাচ্চা। আম্মা ভাত খাইছা নি গো? ও আম্মা। ও বাবা, তুমি আর কিতা করলা? ও বাবা, আমরারে থইয়া গেলা গি গো বাবা। ও আল্লাহ, তুমি আর কিতা করলা? ও আল্লাহ, তুমি আমারে এতিম বানাইয়া গেলা গি। বাবা, বাবা, একটা বার বাঁচো। বাবা, আমার লাগি একটা বার বাঁচো। বাবা, বাঁচো না। বাবা, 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 বাবা। বাবা, বাবা। বাবা, বাবা, বাঁচো। বাবা, বাবা, বাঁচো। একটু শান্ত হও রে। বাবা, বাবা, বাঁচো। বাবা, বাবা, বাঁচো। শেষ মুহূর্তে এমন এক বাবা, বাবা, বাঁচো। ও ভাই আফজল, একটু ধৈর্য ধর রে ভাই। কখনো একদিন দুনিয়া ছেড়ে যাইতে হইব। মইলে বড় দুখ লাগে, বেজার লাগে। বড় আফসোস লইয়া মারা গেলা। মরার সময় ফুরির মুখখান দেখিয়া মরতাম পারলা না। ওই মেম্বার, বড় নিষ্ঠুর মনাই। নিজে তো হউররে দেখাত আইলা না, লাশ পর্যন্ত সুমনা আফায়ও তান বাপরে জিতা দেখতে পারলা না। ও বাবা গো। মাই দিয়া গেলাগি আমরারে ছাড়িয়া। তুমি গেলাগি আমরারে ছাড়িয়া। আমরা দুইও ভাই অখন কই যাইতাম গো বাবা? বাবা, বাবা, না। আল্লাহ। ও বেটা, সোনা ভাই নুরে, একটু ধৈর্য ধরো, বিলাপ বিলাপ করিয়া কান্দিও না। আল্লার গেছে দোয়া করো, আল্লার গেছে বেহেস্ত নসিব করতা। ইলাখান কান্দিলে চাচার আত্মায় কষ্ট পাইবো রে ভাই। ওরে আমার ভাই, আমার বাবার দম যাওয়ার আগে বাড়ির রাস্তা মাঝে যাইয়া বইতাছো, দেখইন আমার আফা আইরা নি। যাইয়া বইতাছো, কইরা সুমনা আইবো। আমার মনে আমারে দেখতা আল্লাহ, দেখতা আল্লাহ, বাবা গেলাগি দুনিয়া ছাড়িয়া। ও বাবা, তোমার ছাড়াইল না। দম যাওয়ার আগ পর্যন্ত সুমনা, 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 সুমনা। কাফিরের ভাইসাইন্তে আমার বইনরে ছাড়া দিল না। একবার তারে একবার দিল না, বাবা গো। আমারে মাফ করে দিলাইও, তোমার ফুরি দিতাম পারছি না। ও বাবা। উঠো বাবা। আহারে, মন্তাজ চাচা বড় ভালা মানুষ আছলা। ই শোক সহ্য করা বড় কঠিন। ও আফজল, আর কান্দিস না রে ভাই। দাফন কাফনর তো ব্যবস্থা করতে অইবো। ভাই রে, বাবায় তো বাঁচিয়া থাকতে আমারে যেতা পারলা না। ও বাবারে তো মাটি দিলে আর আমারে যেতা পারতা নায়। আমারে কবর শেষ বারো তো বাবারে শিক্ষা দিতা। আমি ফোন দিলাম, ফোন দিলাম, ফোন দিলাম। আমি ফোন দিলাম, ফোন দিলাম আমি। ও আফজল বেটা, তুমরা ইলা কান্দিও না। আল্লার আরশ কাঁপি যাইবো রে ভাই। সহ্য করতাম পাররাম না রে ভাই, তুমরার কান্দা। ও আরশ আলী, বই রইলে কিতা? যা, কয়বর যারা কুত্তো তারারে খবর দে। বাঁশ কাটার ব্যবস্থা কর। ও আল্লাহ, আল্লাহ গো, ও আল্লাহ। আমার মার অভাব বুঝতে দিত না আমার বাবায়। আইজ তুমি আমার বাবারে নিলায় গিয়া। আমার বাবারে জান্নাতবাসী করিও আল্লাহ। মসজিদর হুজুররে গিয়া কওয়াইতা, আমার বাবারে গোসল করাইতা। আমার বাবারে জিয়াত গোসল করাইতা, হুজুররে কও। জীবনে শেষবারের মতো গোসল করাইয়া দিতা। আল্লাহ। ভাইরে, তুই কান্দিস না, কান্দিয়া লাভ নাই। আমার যখন দুনিয়াত কেউ নাই, আল্লাহ। আমরা গাঁও দেশের মানুষ চিন্তা করি গেছে। আল্লাহ একজন আছইন, আমরার উপরে ভরসা রাখ। ভরসা রাখ। তুই যাই রে ভাই। জমির চাচারে কইস, মানুষ দুইজন লইয়া কবর গুড়া গেতে কবরে থাকা কান্দি খাইয়া। তুই নিজ আতে বাঁশ কাটিস যা। আর দেরি করিস না। আর হুন, মসজিদর ইমাম সাবরে কইস, আমারে এলান দিতা। আমরা মাত কথা মাতিয়া পরে জানাজা টাইম জানাই। যারা যারা দেখবার দূর দূরান্তে হলাই দেখিলাম। ও আফজল, ভাই, বাজারে দিয়ে যাইরাম, কাফনের কাপড় আনতাম। আর তুই সুভদ্রারে একটু কল দে। কল দে, কল দে, সুভদ্রারে মতো তাড়াতাড়ি দে। আমি ফোন দিলাম। আমি ফোন দিলাম। হ্যালো ভাই আফজল। এই ভাই কও। কিতা অইছে আব্বা? আব্বা মরি গেছইন। আব্বা মরি গেছইন, আফজল। কিতা করবা? আম্মা, ও আম্মা, ইতা কিতা কইন? আমার আব্বারে দেখাত যাওয়া লাগবো। জিতা থাকতে তো আমি দেখতাম পারছি না, আম্মা। আমার আব্বারে দেখাত যাওয়া লাগবো, আমার আব্বা মরি গেছইন, আম্মা। জি না, এক পাও আগুয়াইতে পারতে নায়। আমার মনাইয়ে কইয়া গেছে, তুই অনো থাকতে, কুনু যাইতে পারতে নায়। হ্যাঁ? মনাই? মনাই কে? মনাই কিতা আমার আব্বার থাকি বড় অই গেছে নি? আমার আব্বারে আমি জিতা দম থাকতে আমি দেখতাম পারছি না। এখন কিতা আমার আব্বার লাশটাও কিতা আমি দেখতাম পারতাম না নি? আম্মা, খুব খারাপ অইছে গো। আমার সামনে থাকি আপনে হরইন। দেখরায়নি, তাইর কত বড় সাহস। আমার মতো বেটির লগে কান্দার থাকি করতাম। ফোন দিতাম নি মনাইরে? দেখতে নি? বাহাদুরি নু কমাইলিমু একবারে। ফোন দেও না, দিছে তা করো। বহুত সহ্য করছি। আর না। কিতা? এই, এই বেটি, এই কই যাস? এই কই যাস? এই বেটি, কই যাস? যাইতে পারতে না। হ্যাঁ? যাইতে পারতে না। তুই দাঁড়াইলি কিতা লাগি তো? ইতা কে বানাইলি কল? বুঝরায় না নি, দাঁতো কিতা লাগি লইছি। বহুত সহ্য করছি। আর না, তুমি মনাইরে কল দেও, না যেছাতা করো। এই বেটি, এই, তুই কিন্তু বেশি করলে রে। যদি মনাইয়ে হুনে, তোরে কিন্তু আস্তা রাখতো নায়। জবো করি লাইবো। বহুত দেখছি, বহুত সহ্য করছি। নির্যাতন করতে তো কম করছো না, আর সহ্য করতাম না। তুমি তাইন নানি মা ফুয়া নামে কলঙ্ক। তুমি তাইন আমার বাপরে জিতা দমে থাকতে আমারে দেখবার দিছো না। তোমরা মানুষ নায়, তোমরা অমানুষ। এই বেটি, এই, পাগলামি করিস না। তা না মা, মনাই আউক, মনাই যদি তে যাইবে। যে মায় আর ফুয়ায় আমার বাপ জিতা দম থাকতে আমারে দেখবার লাগি দিছো না, অউ মা ফুয়ায় নি কইরায় যে আমার বাপরে গিয়া আমি মরা লাশ দেখতাম, হি? জীবনেও না। আজকে আমারে যে আটকাইবো, অউটা আছে, আমি টুকরা টুকরা করিলিমু, টুকরা টুকরা করিলিমু। হুনরায় নি বেটির মাত, আমি অখন পুলিশ কল দিমু, তোরে পুলিশ দি ধরাইয়া দিমু। পুলিশ দিয়া ধরাইয়া দেও, বা আমারে ফাঁসি দেও, আমার বাপর লাশ আমি যত সময় ধরি দেখতাম নায়, আমি থামতাম নায়। আর যদি আমার সামনে কেউ আয়, আমি একবারে কুপাইলিমু। কিতা কইলে? তোর অনেক সাহস অইছে নি? হ্যাঁ? অনেক সাহস অইছে নি? ছাড়, ছাড়। এরে, ও ভাই, বউ, তুই যাইতে পারতে না কইছি। আমি তোরে যাইতে দিতাম নায়। আমারে যাইবার দিতা নায়। বাহ, মনে রাখ। তার মানে তুই যাইবে। তুমি দা দেখরায় নি? দা দেখরায় নি? তার মানে তুমি ডরাও না। ওলো। বুঝলাম, ইলান বারো ইয়া ইয়ালে পেটর মাঝে মুড়া মারে না, আইজকু যে মুড়াটা মারলো, না, এখন মুখে বাড়ি যাইরাম। ইয়াল্লা, ইয়াল্লা, মাইজি, মাইজি, মাইজি। কিতা অইছে, কিতা অইছে, কিতা অইছে? এই, দাদি মারি না। তুমি মনে হয় নি? এই, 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 কিতা অইছে, কিতা অইছে? এই, কিতা অইছে, কিতা অইছে, কিতা অইছে, কিতা অইছে? এই, কিতা অইছে বে? তোর তো সাহস কম না, বান্দি মাইলে রে, উনি তুই দা লইয়া আমার মারে আস্তা গাঁও দৌড়াই রে। কেনে গো? আজকে আমার হাত থাকি তুমরা মা ফুয়ারে কেউ বাঁচাইতে পারতো নায়। আজকে তুমরার একদিন কি আমার একদিন। সুমনা, উল্টা পাল্টা মাত মাতিস না, লক্ষ্মীর ফুড়ি দা নামা, নাইলে কিন্তু খবর খারাপ অইযিবো কইয়া দিলাম। কিতা খবর খারাপ করতায়? আমার তো দুনিয়াত কেউ রইলো না। আমার বাপ জিতা থাকতে তুমি তাইন আমার বাপর মুখ দেখবার দিছো না। আর আজকে আমার বাপ মরি গেছইন, মরা মুখ তোর মায় আমারে দেখবার দের না। আমি তুমরারে ছাড়তাম নায়। হে, ই কিতা কছবি? আচ্ছা, দা নামা, দা নামা। না, দা আমি লামাইতাম নায়। আমার বাপরে আমি দেখতাম আছলাম, আমার বাপে আমারে দেখতা আছলা। ইগু কিতা আমার অপরাধ আছিল? ক, মাতস না কেনে? ইগু কিতা আমার অপরাধ আছিল? ক, ক, আমার অপরাধ আছিল নি? আম্মা, বান্দি তো পাগল অই গেছে পুরা। ও নাই, গাঁওর সাইডর বাদি মানষে আমরারে দেখরা, তোর বউয়ে তো আমরার ইজ্জত মারি লাইছে রে। ওই মানে যে সব শেষ। হ্যাঁ? তুমরার ইজ্জত আছে নি? না তুমরার খাল চামড়া আছে, হি? তুমরা তো মানুষ নায়, তুমরা তো মানুষ নামে পশু। তুমরার ভিতরে এক ফুটাও মায়া দয়া নাই, এক ফুটাও মায়া দয়া নাই। এই বান্দি বেশি মাতিস রে। কার সামনে উবাইয়া মাতরাম অতা ভুলি গেছস? আমি কিন্তু নানি অখানো রাস্তাত ছাড়ি দিমু তোরে তিন কথা কইয়া, দেখতে নি, দেখতে নি তিন কথা কইতাম। দে, তালাক দে, এখন তুই আমারে তালাক দে। তোর মতন বেটার আমার দরকার নাই, তোরে অনেক সম্মান করছি, তুই আমায় নির্যাতন করতে কম করছস না। আজকে তোরে মারমু, আর তোর মারে মারমু, মারিয়া পরে আমার বাপরে আমি গিয়া দেখাত যাইমু। এই, এই, ও মেম্বার, ও মেম্বার, ধরো। আপনে আমার সামনে থাকি হরউক্কা। বুঝলাম। ও দুয়ো কালপিটরে না মারলে আমার জানে শান্তি পাইতো না। আমি মারি নিমু। আমার সামনে থাকি হরউক্কা। সোনা বইন, লক্ষ্মী বইন। মেম্বার দেখরানি, হারা গাঁও দৌড়িয়া আনছে তাই। আমারে আর আমার মারে মারিলতো, দাদি মারিলতো করি। ইয়াল্লা। ওই, ভাইয়া বুঝতাম পাররাম তুমার কষ্টটা। অখন দাদিয়া আইন আতো তুলিয়া তারারে মারিয়া তো তুমার বিচার পাইলিতায় না। আমার বাপ নাই, আমার বাপরে আমি জিতা দমে দেখতাম পারছি না। অউ দুইটা মানুষর কারণে আমার বাপ মরছে। আর আমরা ভাই বইনে এতিম অইছি। আমার বাপ মরছইন খালি আমার টেনশনে। আমারে দেখবার লাগি তাইন ছটফটাইছইন, কিন্তু আমারে দেখতে পারছইন না। মনাই, অখন বুঝছো নি? অখন বুঝছো নি তাই কেনে দা আতো তুলিয়া নিছে? এরা শান্ত শিষ্ট ফুরিরে তুমরা পাগল বানাইয়া ফালাইছো। ও সুমনা, কান্দিস না গো বইন। অখনো চাচাজিরে আমরা মাটি দিছি না। অখনো রাখছি খালি তুই মুখখান দেখার লাগি। ভাই, আমি বড় অভাগী। আমার বাপে আমারে কত ডাক ডাকছইন, কিন্তু আমি সাড়া দিতাম পারছি না। আমি তান মায়ার ফুরি, তাইন আমারে একটা বার দেখতে পারছইন না। আমার কইলজার টুকরা আমার বাপ, আমি একটা নজর দেখতাম পারছি না, একটা নজর দেখতাম পারছি না। আমি বুঝলাম গো বইন তোর কষ্ট। মনাই, কইরাম কিতা? তুমি আর তুমার মাও চলো আমার লগে, তুমি যেন দেখিয়া আইবায়। না মেম্বার, আমরা যাইতাম নায়। বাদে তারা বাড়িত গেলে সুমনে আমরারে মারি লাইবো। না, ডরাইবা না, আমি থাকতে কেউ কেউরে মারতো পারতো নায়। সুমনা তুমাতানরে মারতো নায়। আইও। মেম্বার সাব, আসলে আমি বুঝতাম পারছি না অত বড় ঘটনা অইবো করি। মনাই মিয়া, তুমিতাইন যুদি আগে বুঝিলিতায়, তাইলে তো আজকে ই ঘটনা ঘটতো না। সুমনায় তুমাতানরে মারার লাগি দা আতো তুলিয়া নিতো না। আমার কপালটা খারাপ, আমার কপাল। ওই, কান্দিস না। আব্বা। চাচারে শেষ বিদায় জানাই আইবি। আও গো। ও আব্বা! আব্বা রে গো! ও আব্বা! আব্বা, দেখো তুমি একটা বার চোখ খুলো। দেখো, আমি আইছি, তোমার সুমনা আইছি, আব্বা। ও আব্বা, তুমি একটা বার চোখ খুলো, আব্বা। আমি আইছি, আব্বা। আল্লাহ, আমার কিতা অইলো? এ ভাই। আব্বা, এ ভাই। আমি আইছি, আব্বা। তুমি একটা বার চোখ খুলো। সুমনা, সুমনা, আমার বাবার কিতা অইলো? আমি আমার বাপরে দেখতাম পারলাম না। আব্বা, আমি তোমার পুরি জীবন আইছি, আব্বা, একটা বার চোখ খুলি দেখো। আফা গো, অখন আইয়া কিতা অইতো? বাবার দম যাওয়ার আগে পথেদি যাইয়া বাবায় কইতাছইন, আমার ফুরি আইবো, আইবো। আশা করতে করতে বাবার দম গেলোগি বারইয়া। অখন আইছো নি তুমি, অখন আইছো নি? ও আব্বা, তুমি আমারে মাফ করি দিলাও। আমি আইতাম পারছি না, তারা আমারে বন্দি করি রাখছে আব্বা, তারা আমারে বন্দি করি রাখছে। আমি তোমার জিতা মুখখানটা দেখতাম পারলাম না আব্বা, আমার অত দুর কপাল আব্বা। বইন গো, ও বইন, বাবার দম যাওয়ার আগ পর্যন্ত আমার সুমনা আইবো, সুমনা আইবো, সুমনা আইবো। দম অনো আইছে, এর বাদে অখন আমার সুমনা আইবো, আর এমন সময় আইলে তুই জিতা দমে আর দেখলে না। আমার বাবা গেলাগি। দেখ, দেখ বে, আমার বাবা মরি গেছইন। তুই নাই, তোর কেউ নাই। কেউ নাই, তুই নাই, তোর আর কেউ নাই। এমন আবার আইলাই, এমন আবার আইলাই আমার বাবারে। মরা মুখ দেখা লাগলো তোমার তো আর। মরার আগে একটা বার আমারে দেখলাই না, আমার বাবারে দেখলাই না, আমার বইন কুটারে দিলাই না। কি দোষ করছিলাম আমরা? কি দোষ করছিলাম আমার বইনে তোমার গেছে? কইলজার টুকরা ফুরিরে দেখতে পারলা না। মনাই মিয়া, মন্তাজ চাচা তানর কলিজার টুকরা ফুরি তোমার গেছে বিয়া দিছলা, বিনিময়ে তুমি তার কিতা প্রতিদান দিলায়? ওই মেম্বার সাব, তুমি ঠিক কথা কইছো। আমি বউত বড় এক অপরাধী। অনেক বড় অপরাধ করিলিছি। আমার হউরর গেছে মাফ চাওয়ার সুযোগটা পাইলাম না। ও বইন, ও আফজল, তুমিতাইন কান্দাকুটি বন্ধ করো রে বা। চাচার আত্মায় কষ্ট পাইবো। কিলান কান্দন বন্ধ করতাম? আমার বাপর কইলজার টুকরা মায়ার ফুড়ি আমি আছলাম। আমার বাপ আজকে মরি গেছইন, আমি তারারে কইছি, আমারে আমার বাপরে দেখবার দেও। কিন্তু তারা আমারে দেখবার দিছে না। আমার ভাইরে পর্যন্ত মারিয়া দিছে, কিন্তু আমি প্রতিবাদ করতাম পারছি না, আমি প্রতিবাদ করতাম পারছি না। সুমনা, আর কান্দিও না, আমারে তুমি মাফ করি দেও। আমি আসলে তুমার লগে অনেক অন্যায় করিলাইছি। আম্মার কথায় কথায় নাচি, আম্মার কথা হুনিয়া আমি তুমারে অনেক নির্যাতন করছি। তুমি আমারে আল্লার ওয়াস্তে মাফ করি দেও, সুমনা। ও মনাই, আমারও ভুল অই গেছে রে বাবা, আমি ভুলি গেছলাম। ঘরর ফুয়ার বউয়াইন যেন কুনু না কুনু বাপর ফুড়িন। তুমাতান ঘরো হয়তোবা সুমনা সামান্য ফুয়ার বউ, হয়তোবা তুমিতান বাপরা চাকরানি, কিন্তু তাইর বাপর গেছে ঠিকউ রাজরানী, ভাইয়াইন্তর গেছে ঠিকউ আদরের বইন। ওবা মনাই মিয়া, এখান কথা হুনিয়া রাখো, বউ নির্যাতন করা ইটা কুনু বীরত্ব নায়। আর অখান কথা হুনিয়া রাখো, আত্মীয়তার সম্পর্ক ছিন্ন করা ইটা কবিরা গুনা। মেম্বার সাব, আমি সবর সামনে কসম খাইলাম, আমি সুমনারে আর কুনুদিন কষ্ট দিতাম নায়। খালি সুমনা নায়, আফজল, সুমনা, বেদনা, তারা তিনোজন মানুষরে আমি আগলাইয়া রাখমু। আমি তারারে আর কুনুদিন কষ্ট দিতাম নায়, আমি আর কুনুদিন তারারে কষ্ট দিতাম নায়। আজকের এই ঘটনা থেকে আমরা যেন শিক্ষা নেই, সমাজে যেন আর কুনু সুমনায় বাপের লাশ দেখার লাগি দাঁতও তুলিয়া না নেয়। বাবা গো, ও বাবা, আজকে তো তুমি তুমার পথে গেলায় গিয়া, আমরারে একলা থইয়া। কিন্তু দেখিয়া গেলায় না, তুমার ফুড়ির অ সুন্দর সংসার আজকে কত সুন্দর অইছে। আবার দিলায় আমরার দায়িত্ব আনি রাখিয়া। দেখিয়া গেলায় না বাবা, তুমি দেখিয়া গেলায় না বাবা, বাঁচিয়া থাকতে। আপনারারে কইরাম, মায়া আর মমতা দিয়া সংসার করউক্কা, হিংসা, ঘিন্না আর অহংকার দিয়া নায়।